롱강아지와 황혼유가 하영이 집장에 다니는 딸이 지방으로 발령받으며 시작된 황혼유가 70을 바라보는 나이에 엄마와 떨어진 손자를 보는 일이 걱정도 되었지만 힘든 만큼 행복한 마음이 더 크기에 흔쾌히 허락했다 우리 똥강아지는 오래 4살이 되었다 두 볼 중부터 입이 트이기 시작하더니 요즘은 조그마한 입에서 쉴 새 없이 예쁜 말들을 졸졸졸 만들어낸다 듣고 있으면 정말 감탄 감동 어쩌면 저럴까 싶어 노트에 적어놓는 소중한 단어들 아이가 만들어내는 말들은 예쁘기도 하지만 그보다 더 중요한 것은 바로 나와 호자 5살 차이 나는 남편은 대화가 불통인데 62살 차이 나는 손자와는 대화가 된다는 것이다 열매될 꽃은 춘삼월부터 알아본다고 우리 똥강아지는 3살 때부터 공감 부분에서 이미 할아버지를 뛰어넘었다 한 번은 방에서 뛰어놀다가 그만 넘어져 책장 모서리에 이마를 3개 부딪힌 적이 있었다 넘어져도 잘 울지도 않던 아이가 목 놓아 울고 혹이 커져가는 모습이 눈에 보일 정도로 이마가 부풀자 어른인 나도 그만 너무 놀라고 무서워 발만 동동 구르며 울기 시작했다 그러자 아파서 울던 3살 꼬마가 울고 있는 할머니를 보더니 울음을 그치고 한배! 한배! 하며 베개를 가리킨다 처음에는 무슨 뜻인지 몰라 울고만 있었더니 베개를 내 쪽으로 끌어오며 머리를 베개에 탁탁 친다 할머니 저는 괜찮아요 할머니 울지 마세요 여기 누우세요 그것이 한배의 한배와 베개를 탁탁 치는 작은 손에 담긴 우리 아가의 마음이었다 제 머리 아픈 것보다 할머니가 통곡하는 모습이 더 걱정되는 우리 아가 그럴 때마다 정말 깜짝 놀라곤 한다 너무도 울젓하고 정이 많은 우리 강아지 남들은 들으면 고슴도치 할머니가 의뢰하는 허풍이라 생각하지만 나는 안다 우리 강아지의 진짜 모습을 4살이 되니 하고 싶은 표현을 돌려 말할 줄도 안다 건강을 생각해서 정성스럽게 해다 준 음식을 안 먹어! 한마디로 거절하는 남편과는 천지차이다 밖에서 놀다 바람이 차서 추우니 그만 놀고 들어가자 하면 더 놀겠다고 떼부리지 않고 할머니 안 추워요 너무 시원해요 한다 잘 시간이 되어 불을 다 끄면 다시 켜라고 떼부리지 않고 할머니 우리 숨바꼭질 놀이에요 한다 너무 어두워서 못 찾겠는데 하면 불을 켜고 찾으면 되잖아요 한다 소중한 날들 행복한 추억이 쌓여간다 하지만 대화가 아무리 잘 되어 4살짜리 아가다 아직 어린이집보다는 할머니와 집에서 눈 맞추는 것이 좋고 지방으로 일하러 간 엄마가 매일 고프다 아침에 눈을 떠 어린이집 가기 전까지가 나에게는 가장 힘든 시간 어린이집에 가기 싫어하는 우리 강아지에게 왜 가기 싫은데 하고 물으면 할머니랑 헤어지기 싫어서요 하고 말한다 이렇게 감사하고 사랑스럽게 말하는 아이지만 나도 아이를 보내고 일터로 가야 하기에 아침마다 전쟁 아닌 전쟁을 치르게 된다 밤은 이 작은 아이에게 가장 힘든 시간 할머니 엄마가 보고 싶어요 엄마랑 같이 자고 싶어요 울지도 않고 마지막이 말하는 아이를 보면 가슴이 뉘어진다 벽에 걸린 엄마 사진을 물끄러미 쳐다보다 할머니 엄마 오라고 해요 아니면 엄마 있는 곳으로 제가 가면 되잖아요 엄마가 없어서 속상해요 결국 엄마가 아닌 할머니 자장가 소리에 잠이 들며 아주 작은 소리로 눈물을 삭히는 모습을 보면 마음이 무너진다 아이를 재우며 나도 울음을 삼키고 엄마를 대신할 수 없음에 한계를 느끼며 안쓰러운 우리 강아지의 얼굴을 쓰다듬는다 세상이 무너지는 줄 알았던 날도 있었다 경전철 타는 것을 좋아하는 아이를 유모차에 태우고 승강장에 서 있던 날 어느 틈엔가 많은 사람들의 떠밀려 유모차만 열차 내로 들어가버리고 손 쓸 틈도 없이 닫히는 문 기막힌 상황이 벌어졌고 손에 멍이 들도록 문을 두드렸지만 무인 전철은 다시 열리지 않았다 발을 구르고 소리를 질러도 무심한 전철은 이내 떠나버리고 어이없는 순간을 어찌 말로 표현할 수 있을까 땅과 눈물로 범벅이 되어 뛰어다니고 어떻게 시간이 흘렀는지 모르는 사이 순환 전철은 다시 제자리로 돌아왔지만 아이는 보이지 않았다 그때 심정이란 그대로 자리에 주저앉아 통곡을 하고 있는데 어느 아주머니가 유모차에 탄아이 탄아이를 데리고 왔다 열차 내에서 아이를 데리고 있다가 미아를 찾는다는 방송을 듣고 다른 열차를 갈아타고 왔다고 했다 여기서 기다리고 있으면 할머니가 온다고 하니 울지도 않더라고요 하며 건네주는 아이를 부스러지게 끌어안고 한참을 울었다 다음날 아이를 어린이집에 데려다 주려 승용차를 타고 도착해 내리는데 갑자기 울이 강아지 할머니 말없이 없어지지 마세요 하고 말한다 통곡하는 할머니에게 울지도 않고 말없이 안겨있어 주기에 몰랐는데 울지 않고 말하지 않는다고 상처가 없었을까 어린 것이 얼마나 많이 놀랐을까 생각하니 가슴이 먹먹해 온다 나에게 우주만큼 사랑한다고 말해주는 우리 강아지 그 말을 듣고 있으면 힘든 일상도 잊고 또 웃게 된다 아이가 불통이던 남편에게도 몰래 소통을 가르쳐 주었는지 요즘은 남편과도 제법 대화가 된다 아이와 함께한 일들을 이야기하며 웃기도 하고 울기도 한다 어제가 오늘 같고 오늘이 내일 같던 잔잔한 일상이 오르락내리락 롤러코스터 같은 즐거움을 주는 우리 똥강아지 할머니도 우리 강아지를 우주만큼 사랑해 울고생각한 일상으로 우리 강아지 울고생각한 일상으로 우리 강아지 웃기면 좋은 날씨 울고생각한 일상으로 우리 강아지 나의 마음을 사랑해 우리 강아지 우릴 강아지 우리 강아지